來，齊家好，弟兄姊妹。來，齊家好，屋下好無？好，來拍手分主耶穌上帝。哈利路亞！係講个屋下有正手有左手有人講佢聽，主耶穌對你恁好，阿利亞係。哈利路亞！另外請起䟘起來，齊家來敬拜主，阿門。阿門。阿門。哈利路亞！呀，齊家歡喜分主耶穌上帝，因為佢能夠个主，佢分齊家力量，阿門。 今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。 哦，今日日子， 今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。 在主耶穌裡， 在主耶穌裡， 齊家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜， 來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜。 哦，今日日子， 今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。 哦，今日日子， 今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。 在主耶穌裡， 在主耶穌裡， 齊家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜， 來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜來歡喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，齊家歡歡喜喜。 哈利路亞！哈利路亞！主耶穌上帝！哈利路亞！哈利路亞！啊，唱這條歌唱有歡喜無？ 阿門。 有歡喜無？ 阿門。 啊，有歡喜，𠊎自家來拍響響分主耶穌上帝。哈利路亞！呀，自家有專心个主耶穌上帝，阿門。 阿門。 阿門。來，自家來唱這首歌。 𠊎有一隻个朋友，恁專心，佢也毋識放忒𠊎單儕在裡。係𠊎試著有困難，係𠊎試著單儕裡，佢每步佮𠊎做朋友來看顧。 𠊎有一隻个朋友， 有一隻个朋友，恁專心，佢也毋識放忒𠊎單儕在裡。就一隻个朋友，恁專心。佢也毋識放忒𠊎單儕在這，係𠊎試著有苦難，係𠊎試著單儕哩，佢會扶㧡𠊎，做朋友來看顧。佢名係耶穌，佢名係耶穌。 耶穌个名字安慰𠊎心裡。 佢名係耶穌， 佢名係耶穌。耶穌个名字安慰𠊎心裡。 來，齊齊个手擎䟘起來，个屋下面來擎䟘起來。耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心裡。佢名係耶穌， 佢名係耶穌。 佢名係耶穌。 耶穌个名字安慰𠊎个心裡。 佢名係耶穌，佢名係耶穌。耶穌个名字安慰𠊎个心裡。佢名係耶穌，佢名係耶穌。 耶穌个名字安慰𠊎个心裡。耶穌个名字安慰𠊎个心裡。 耶穌个名字， 耶穌个名字安慰𠊎个心裡。 哈利路亞！啊，主耶穌，你恁好對𠊎兜儕。感謝你，主耶穌上帝。感謝你，主耶穌上帝，你有牽帶𠊎兜儕。感謝你个力量，感謝你个愛，主耶穌上帝。哈利路亞，哈利路亞。哦，耶穌上帝，𠊎兜儕來讚美你，𠊎兜儕來讚美你。哈利路亞。主耶穌， 一切𠊎个生命，𠊎个希望，交分你。 主耶穌，𠊎有今晡日在世上裡，因為你。主耶穌，𠊎相信你，𠊎兜儕來相信你。 主耶穌，𠊎來歸你。 𠊎兜儕來歸你。哦，主耶穌。哦，主耶穌。 主耶穌，𠊎 相信你，哦，主耶穌。 主耶穌，𠊎來 歸你，𠊎生到因為了你，一切都交分你，永永遠遠。哦，主耶穌。主耶穌，一切𠊎个生命，𠊎个希望，交分你。交分你。 主耶穌， 主耶穌，𠊎相信你。 主耶穌， 主耶穌，𠊎來歸依。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信，𠊎單單相信你。𠊎單單一條心，𠊎單單一條心來敬拜你。主耶穌，哦，主耶穌，主耶穌，主耶穌，𠊎相哈利路亞！𠊎兜相信你，耶穌上帝。哈利路亞！𠊎兜一條心來敬拜你，𠊎兜一條心來讚美你，耶穌上帝。哈利路亞！哈利路亞！哈利路亞！一切感恩送分主耶穌，𠊎兜榮耀主耶穌个名。哈利路亞！感謝你，主耶穌，感謝若个恩典，感謝你，主耶穌，聖靈來膏抹𠊎兜儕。哈利路亞！哈利路亞！哈利路亞！𠊎个天父，𠊎感謝你，在耶穌基督名，𠊎相信聖靈有在這摎𠊎兜同在。𠊎相信聖靈有膏抹𠊎兜儕，𠊎相信聖靈有祝福𠊎兜儕个Kota Singkawang。𠊎相信祝福有祝，有聖靈，主耶穌有祝福𠊎兜个國家，印尼國家。聖靈有祝福𠊎兜个總統，𠊎兜个首都佢兜做个大人。𠊎相信祝福佢，有分佢聰明智慧，來帶𠊎兜个國家前進，帶𠊎个國家也有得到得勝。感謝你聖靈，今當晝𠊎禱告，全下在屋下聽這聚會个，聖靈來膏抹佢兜儕，聖靈膏抹分佢兜个聰明智慧。直到𠊎兜聽了這个話語，𠊎兜儕得福，𠊎兜得到這个力量，𠊎兜得到上帝个福氣。所以𠊎兜聖靈膏抹𠊎攏總，只有壞忒个聖靈醫治佢，有苦難个聖靈開路分佢兜。感謝你聖靈，在耶穌基督个名膏抹𠊎个僕人傳這个話。感謝你主耶穌，𠊎兜禱告，𠊎兜感恩，在耶穌名。哈利路亞！自家齊齊講，阿門。呀，拍手分主耶穌，在屋下个拍手分主耶穌。呀，請坐。大平安，𠊎相信大自家得上帝个福，在自家敬拜上帝、讚美上帝，上帝有膏抹自家，佢毋識放忒自家。阿門。啊，今當晝𠊎頭𠊎就係講到，自家生在歇到在世間裡底，歇到在世界裡底，歇到在社會裡底，自家愛黏穩主耶穌。愛黏穩主耶穌意思來講，毋好離開主，毋好撇開上帝，愛近前上帝。阿門。但係愛近前上帝呢？因為自家近前上帝，黏穩主耶穌之時，聖經講，主耶穌有在哪位，都有神蹟在該。阿門。主耶穌有在該，啊該又有神蹟。Makanya𠊎講，自家歇到在世界、在社會裡底，毋好離開上帝。因為自家有主耶穌，該有神蹟；自家有苦難，得到上帝个神蹟；自家有發病，又愛得到上帝个神蹟。阿門。Makanya自家毋好離開上帝，自家今日日日个日子，自家知，歇在世間裡底恁多痛苦，恁多問題，就係好比在歇在沙漠樣款。沙漠个，兄弟姊妹，大沙漠兜樣个呢，又無水、無樹、無麼个啊。沙漠啊，翕燒啊，夜晡頭都冷，日天頭都燒樣个呢。啊，沙漠地方歇到啊。自家裡啊，在這好比在沙漠樣，呀，毋係毋係呢，恁多問題，恁多个生事，自家愛對付啊，係啊，自家工作也講恁無工作哩下，係啊，啊，經濟也恁無，係無呢？啊，發到病儕也擔無病儕也真求得身體健康啊，該就好比了沙漠樣个，𠊎講个啊。啊，經濟又真毋好，工作又真毋好，生理又真停，係無呢？啊，就係了沙漠係个比方个啊。但係𠊎愛講兄弟姊妹知，雖然日好自家歇在沙漠都好，tapi毋使驚。阿門。講若隔壁知毋使驚。但係毋使驚呢，asal有耶穌佮自家同在。有上帝佮自家同在，自家就毋使驚。Asal自家無離開上帝，自家就毋使驚。阿門。自家你佮單儕講，毋好離開主耶穌。啊，這最重要，自家毋好佮上帝離開遠。係講佮上帝離開遠，自家得毋到佢个膏抹，自家得毋到佢个同在，自家得毋到佢个神蹟。阿門。自家離開上帝，得毋到佢个神蹟。阿門。就係好比在這个當之時，在以色列人在埃及个出之時，呀，佢出一个聖經樣講到，在出埃及12第37節都樣講到，講然後這个以色列人一出啊，在拉美西出啊，出到在疏割个地啊，kira-kira都600隻男人啊，行路出啊，600隻男人啊，都係無落細貨，無算番婆子女啊。係𠊎拿來計算來講啊，600儕，一隻家庭啊，600隻男人啊，一隻家庭啊，有四儕左右啊。一兩公婆，兩個細貨啊，有四儕。係講kali 600家庭，kali四儕都2 juta 4人啊。2 juta 4人來講，佢還有講啊，你接下來啊，一出埃及啊，恁多外族人佮佢共下跈等佢出啊。外族人啊，有共下个一出，過了還多羊啊，這兜，這麼lembu這兜綿羊都該共下。外族人佮這以色列人共下出來講，兩猶大時𠊎桌上有兩三猶大人，過了恁多羊啊，一下出啊，出到尾啊，該咧，這埃及書啊，埃及經書啊，13第20節樣講啊，佢兜一出來講啊，一下出到該到疏割个地啦，一下到該沙漠邊脣个啊。沙漠邊脣个啊，這个聖經講到會撇撇強个，你看啊，13第21節啊，一下出來該佢一開講一句話啊，上帝行在佢兜个面前，Tuhan berjalan di depan mereka，啊，在這个Keluaran 13:21，埃及13章21節，一下頭句話，上帝行在佢兜个面前。Pada siang hari，當晝頭之時，有雲柱，暗晡有雲柱个牽帶佢兜行，暗晡頭之時，有火柱牽帶佢兜行。雲柱佮火柱意思麼个啊？就係上帝有牽帶佢。雲柱佮火柱意思有上帝佮佢同在。無係啦，以色列人一出來講，一到沙漠邊脣个啊，有幾猶大人啊，有這兜羊啊，有這兜綿羊啊，都毋知多啊，十分多啊，你加清楚啦。兩三猶大人係𠊎親下一下想啊，係比這牲羔羊个地方个牲羔羊幾多百千人啊，加分10個倍啊，加下牲羔10個下，分20下牲羔羊恁大啊。你較清楚啦，這雲柱佮這个火柱啊，能夠分這幾猶大人來得啦，來照顧佢啊。以前頭在沙漠地方都燒了會死啊，佢可以分雲柱抵佢啊。這雲柱一下抵講兩三猶大人，你較清楚佢个範圍幾多闊啊？係無呢？啊，夜晡頭講有這火柱照顧佢啊，暗晡頭間暗有火柱照顧佢啊，你較清楚啊？無，幾多猶大人來講，有這火柱照顧佢啊，無一定有光線啊。使到這以色列人啊，日前頭曉行，夜晡頭曉行。𠊎相信該當之時啊，以色列人毋知啊，蠻喊無暗。但係呢，因為日前頭都有雲柱，電亮亮亮爽亮爽，沙漠地方恁燒，tapi有雲柱照顧佢，有上帝隨在佢意思來講啊，有上帝來照顧人佢啊，無一定亮亮，毋會燒。𠊎相信該時期佢个燒土，也sekitar 24啊到22樣个呢。啊，暗晡頭來講啊，該冷沙漠，大沙兜無樹無麼个東西，大風掃來。Tapi有火柱，火柱照顧佢啊，所以透過這火柱啊，tetap有燒暖燒暖來照顧人佢啊。無一定咧以色列人啊，有上帝照顧，有雲柱有火柱啊。哇，該時期24啊點鐘个上頭啊，雲雲个天時，毋會燒，毋會冷。但係呢，佢無離開上帝，也無暗無光啊，因為夜晡頭有火柱，日前頭就有雲柱照顧人。但係佢望得遠遠離開上帝个範圍來講啊，雲煞正看到暗，正有看到暗。離開上帝个範圍，呀，正有暗看到啊，佢正知，哦，暗了。但係在上帝个照顧个地方，無光無暗，係𠊎相信。但係呢，聖經講佢日前頭一樣行，夜晡頭一樣行，因為有雲柱啊、火柱照顧，也麼个意思呢？有上帝照顧人个，有佮上帝近前共下。Makanya先生个講，自家毋好離開上帝，係你離開上帝，你出一个雲柱佮火柱，你得毋到上帝个照顧。阿門。自家人也愛出社會來歇到，毋好離開上帝，毋好佮上帝撇開，佮上帝分開來講，自家得毋到上帝个照顧，得毋到佢个牽帶。阿門。因為自家在社會裡跑，社會裡歇到，了沙漠樣裡下。阿門。係毋係呢？這下呢，係毋係呢？了沙漠樣哈，恁多生事自家對付，恁多問題自家對付呀。啊，一下落在沙漠脣，有雲柱，有火柱，上帝行在佢面前。𠊎愛講兄弟姊妹聽，這下麼个苦衷好來到自家面前，上帝有若面前來行。阿門。上帝牽帶若面前。無一定有麼个事，毋使驚。你只單單看到有骨頭路，毋使驚，有上帝面前你个帶路。阿門。就係自家單儕生下，分你个生死吸到，分你个問題吸到，自家看毋到上帝牽帶自家。自家个目珠，自家个思想，真係想該个生死去，想這个問題个去。曉無？這dompet就真薄了，這生理就真淺了，係啊，這經濟就真弱了。自家腦屎靚哩係，自家个心靚落來係，也你看毋到，毋記得有上帝牽帶人，毋記得有上帝行在自家面前。阿們。透過今當晝个話語，自家會記得，自家一落沙漠肚，一落毋係自家苦衷个問題來講，上帝行在若个面前。阿們。自家單儕講，上帝行在𠊎面前，𠊎毋會驚。屋下个講，上帝有𠊎面前，𠊎毋使驚。哈利路亞！這係自家顛倒下，顛倒有問題，點點講，aduh，曉無？Aduh，這曉無？Aduh，這有可能無？點點該aduh，你aduh，該aduh，也你自家毋記得有上帝照顧了。𠊎就係講兄弟姊妹聽，毋好離開上帝个恩賜佮佢个付出。意思係講，毋好離開上帝，毋好撇開上帝。你佮上帝共下，上帝有阿位都有神蹟。當這時上帝在世間之時啊，有阿位得有上帝啊，有神蹟啊，有結婚地方啊，有該隻迦拿个地方結婚啊，也你个做好事啊，个酒臭了啊，無酒啊，結婚敢還行無酒，tapi係也講耶穌之時，講耶穌知啊，該个洗腳个水啊，能夠變酒啊，bahkan變最好个酒啊。阿們。意思係講啊，耶穌有在位就有神蹟。阿們。這父母也曉看得到啊，有耶穌啊，攤廢有耶穌在該變曉行。阿們。阿位有耶穌都有神蹟，阿位有耶穌都有獨立。阿們。Makanya自家个生活中，毋好離開上帝。毋好撇開上帝。哈利路亞！你在這單儕講，毋好離開上帝。這个40，係40年吼，40年啊，這个以色列人啊，沙兜个顛來顛去啊，沙兜个顛來顛去啊，tapi佢係在上帝照顧个啊，又歇在恩賜付出啊，聖經講自家知啊，佢个衫褲啊，40年毋會爛，毋會屙个啦。腳行路毋會腫啊，佢鞋毋會屙啊。你家己想啊，有上帝照顧个啊，衫褲毋會屙，鞋毋會屙，這阿位出來，天堂出來，毋係中國貨，天堂貨。阿們。這鞋made in surga。這衫褲made in surga。Makanya tahan 40年，𠊎也想毋到，這鞋用40年會曉著得到。但係上帝个有神蹟，有个恩賜有付出，意思有上帝牽帶人，40年無問題。阿們。無壞，這聖經講，鞋無壞，衫褲無爛，敢麼个衫褲？鐵衫褲都著毋得个。𠊎相信biasa衫褲kan，tapi無壞，無爛，無臭。你知叫洗涼會臭，臭，𠊎知無講過臭啊。Asal講過無爛，無壞，鞋無壞，這就係天國出个鞋，天國出个衫褲。阿們。哈利路亞！𠊎相信，透過這个話語，自家記得上帝行在自家面前，毋使驚，你鞋無壞，你衫褲無壞。阿們。哦，把片个衫褲今年壞忒咧。哦，販賣講毋怕，上帝祝福你有鐳。阿們。做咩？分你聰明智慧，賺鐳，販賣講。哈利路亞！因為你毋係行正常个沙漠，你行這个問題个沙漠。阿們。哈利路亞！係講你真正像羅馬百以色列人行真正个沙漠，上帝照顧你鞋無壞，你衫褲無壞。阿們。哈利路亞！上帝十分厲害做神蹟。阿們。自家个腦屎十分細，長了頭那骨恁大，自家想毋到上帝做个神蹟。每個上自家無可能做个，tapi對於上帝有可能做。阿們。Makanya上帝做个神蹟，自家想毋到。但自家想得到，該毋係神蹟，啊？自家想得到，毋係神蹟咯。自家想毋到，上帝能夠做分自家。哈利路亞！哈利路亞！𠊎相信，自家得到上帝个神蹟。也毋係啊，上帝你家己想佢啊，上帝个神蹟裡下，人生下世吧。𠊎毋識得到上帝个神蹟，佢講。𠊎愛講兄弟姊妹聽，每日你得上帝个神蹟啊，係無呢？每日你得上帝个神蹟啊。你行个講你兄弟姊妹聽啊，你透个氣都係上帝个神蹟分你啊，阿們。你去發到病，失去，你去醫院都少人，一嘟風幾多鐳啊，幾多百千啊。人家係講計算，𠊎毋記得啦，計算一個點，一隻人啊，一日愛來透氣幾多這个oxygen啊。有鐳人啊，買oxygen个透啊，都係會透翹个啦。𠊎看一個，𠊎毋記得幾多，𠊎係𠊎記得𠊎抄个算出來啊。也你自家每日得上帝个神蹟啊，係無呢？一䟘身床，哇，新个空氣，係無啦？睡眼目，透氣空氣，該就係上帝个神蹟了，阿們。你講毋係个，上帝个，你氣感你無變啊。阿們，猛猛講上帝感謝你个神蹟哦，係啊，毋好講無得上帝个神蹟啊，啊，最重要愛有上帝个恩賜牽帶人，上帝个火柱牽帶人，神蹟大大還有，阿們，哈利路亞。哇，特別厲害！故所以今晡日，暫時自家會行到有个沙漠兜，有麼个毋妥當，有麼个對自家心肝毋歡喜，對自家心肝無本事開，生死無本事開，毋使驚。阿們。啊，耶穌愛有24小時佮自家同在。哦，也仰般人24小時佮自家同在？𠊎意思个心中肚本本愛有耶穌，阿們。心肝肚愛有信耶穌，心肝肚愛有耶穌，毋係講喊你每日24小時點點來佮耶穌講，毋係。𠊎想，若係你相信耶穌，你个心肝肚佢就24小時有佮你了。阿們。自家無離開个，哈利路亞。阿們。哈利路亞。意思自家愛依靠个，依靠佢个話語。阿們。依靠佢个話語就係毋好離開上帝了呀。啊。𠊎相信有上帝牽帶，頭先正講到上帝个牽帶哦，還吂講到上帝還分个以色列人40年个沙漠个時候，沙漠个有麼好食？無麼東西，無人做warung啊，無supermarket啊，無Alfamart啊，呀kan？你買仰般買？𠊎講你知，佢猶太人食啊，還分羊食啊，還係分佢个，係麼，這兜羊啊，綿羊啊食啊，假使講恁多吧，哈？啊，人佢猶太人，麼人分佢食，問你啊？啊，佢講過佢家有帶食糧呐，也會食淨，該係40年了。除了後尾來个40年，毋使還鐳，毋使買啊，上帝分佢食啊，該係made in surga正有本事做。阿們。佢猶太食啊，該係天結出个啊，正有本事養啊。阿們。哈利路亞。哇，luar biasa，特別能自家上帝。最重要自家有上帝个保佑，有佢上帝个牽帶。𠊎相信自家得到佢个神蹟。上帝个牽帶，自家愛近前上帝个講，愛仰般人自家這兜社會這兜，恁該個，啊，啥自家愛聽佢个話語，愛思想佢个話語，行佢个話語，照佢个話語去做，還曉看簿，還曉看聖經，愛讀聖經，思想聖經，思想了愛照佢个聖經去做，該就係你近上帝了，阿們。該你就係黏穩上帝了，阿們。哈利路亞！啊，最重要都係吧，都係該吧，係講佢出到該个聖經講啊，這个摩西帶這个以色列人佢就打，過到講一个laut Teberau，一个海無好過了，背後有兵馬隊人來啊。哈？啊，samping兩儕有人乜在沙漠个時候，該無人過有路行啊，面前大海啊。Tapi上帝講摩西聽啊，你个手擎麼？講tongkat啊，這个tongkat這个破个剝个海去啊。Langsung上帝開路啊，个海啊，這自家都係想毋到。講个海，laut Teberau，海，namanya海，毋係講2米得深哦，兄弟姊妹，毋係講5米得闊哦，兄弟姊妹。變海你个深度了，長沙壩海幾多大？阿們，該還細，阿們。到海，你个深度，該个tongkat一下敲个海去，上帝就做工啊！乜一條江路，一條冷路，兩片脣水牆，兩片脣水牆，這个以色列人就行个中央，你乜知海仰般會曉行，tapi係有上帝个有神蹟，佢講行走个哪行人過。阿們。有上帝有神蹟，以色列人夠講佢猶太人行人過，還有羊，還有麼lembu，還有麼綿羊行人過。Sedangkan這个兵馬背後个隊人來，以色列人一下過下手來講，這个埃及人都背後來反抗个。以色列人過下手，這个埃及人對佢个兵馬，對佢个對付佢个，langsung這水兩片牆樣人倒下轉，死手定到。該馬車，麼个火炮啊，麼个做下深手，以色列人過穩片隻去了。阿們。哈利路亞！但係這以色列人就係吧，點點个念念念念，聽到上帝恁好，自家人生乜會用念念念，係啊，知知得到上帝个恩典，你討還念念，一下對毋到佢个心肝，佢个毋舒服，又个念念念念啊！以色列人就樣人啊，講你个聽哦，毋好像以色列人啊。毋好像𠊎个念念念念意思啊，毋好像𠊎个樣點點个，這上帝有無？有好食無？哈？曉能夠搣分佢食無？Tapi上帝也仰般，上帝搣麼分佢食？天頂下个roti分佢食，天頂下个餅分佢食。假使佢做人啊，你个心肚來分佢食啊？有講有肉好食無？上帝聽著都啊，都分有層肉。但係聖經講上帝搣該个鳥肉分佢食，burung puyuh，puyuh哈，啊，pokoknya有肉啦。𠊎想到這老師，𠊎去哪裡想？佢講這下想，這鳥飛人來，你想去想，兩三猶大人食个鳥，毋捌人，幾多千千萬萬个猶大來飛人來，飛人來，𠊎想到佢，langsung捉下到，langsung食也乜樣般煮啊，要煮啊，啊，你看這那上帝个神蹟，特別厲害。佢猶大人，佢放一大群鳥來，分佢食，分肉佢食。阿門。哈利路亞。喊上帝毋會少欠麼个。頭先一講一下落沙漠兜，上帝行出佢面前，makanya喊上帝有神蹟。阿門。𠊎又記得到一個這以利亞，往擺就大天晴，幾年無落水，3年半無落水，佢喊這個以利亞去一個江，安到基立个江。基立个江个江，佢講你去安這江，基立江。該等佢會上帝養佢。上帝養佢用麼養佢？用該鳥還無麼鳥，burung gagak養佢啊。Burung gagak欠roti，欠肉分佢食啊。Sedangkan這肉啊，該鳥都恁樣食肉啊。Tapi這肉，該鳥欠到分這以利亞，分佢个僕人食啊。你看清楚啦，有肉有roti啊。肉摎roti意思係麼个？你都識知無？這下來講係麼个？肉摎roti係麼个？肉摎roti啊，hamburger啊，對嗎？你捌到這下有hamburger啊，往擺都有hamburger哦。該鳥欠分以利亞食啊，你知無？係無呢？啊，你家己想个上帝養佢啊，到一下無水之時，上帝愛你去行過該地係麼个喲？近該地有隻卡夫，會養你。卡夫養佢，吂知去到該橋个卡夫啊，係無呢？Janda miskin安到啊。Tapi佢這下聽順上帝个話，順這樣个僕人个話，佢个油，佢个粉毋會臭。阿門。上帝做神蹟，makanya你順服聽上帝个話，毋好離開上帝个話，啊，會有上帝个話，啊，會有佢个上帝个神蹟得到。阿門。Makanya自家毋好離開上帝，日日日日。所以人世間你歇到免容易，𠊎知自家了一個愛對戰，兩個愛對付，這愛對付，這愛對，該愛對，但係有上帝牽帶，自家毋使驚，有佢神蹟。阿門。拍手分主耶穌，哈利路亞。Asal自家毋好離開上帝，𠊎就係講兄弟姊妹聽，自家曉得到个神蹟，毋好離開个永處火處，tetap有上帝照顧人。上帝毋識想過自家，佢毋識離開忒自家，就係自家人下下毋夠忠心，下下會離開上帝。一定毋舒服，人家搣到毋對，這毋對，又會搣自家離開上帝。阿門。哈利路亞。啊，你無聽人這个無，別聽恁重要。阿門。哈利路亞。啊，上帝恁厲害，上帝十分能，佢能夠做一切个神蹟分自家。這个聖經講啊，在馬太福音講啊，𠊎講下啊，在馬太福音啊第6章25章啊，因為了這个講自家人知啊，karena itu aku berkata kepadamu，上帝耶穌講，因為了這个講你聽啊，但係呢，因為人恁多愁，恁多煩，恁多急，恁多驚。上帝就係講，jangan kuatir akan hidupmu，毋好驚，毋好愁若个生活中。阿門。哈利路亞。係麼个你愛食，係麼个你愛飲，毋使愁，毋使煩。係麼个你愛著，毋使煩。Masa上帝做分自家嘴，佢無準備正分自家食？Masa佢做正有腳，佢無準備正鞋分你？Masa佢做分自家有布身，佢無分自家衫褲著？Tetap有，阿門。阿門。上帝tetap一切鋪排好。Asal人最重要毋好懶尸。聖經講懶尸毋好食。阿門。哈利路亞。人愛勤做，上帝分自家聰明智慧，開路分自家呀。毋使愁，你講个地，你看个鳥，無耕種，都還有好食，上帝養佢啊。阿門。啊，自家人更好過鳥，低價過鳥在上帝个眼中。上帝講自家人最上等。阿門。Makanya个鳥上帝還會養，apalagi自家。講一個壁地，apalagi你。啊，你屋下，apalagi你樣。上帝一定愛照顧。啊，所以自家毋好離開上帝，毋好撇開上帝，愛黏連上帝，愛近前上帝，一定自家毋會受欠。阿們。所以最重要，上帝講自家知啊，這攏總食啊，你兜自家需要愛著个啊，攏總各樣各樣个結果都需要，自家个天父知講。佢知自家需要用這。你兜吂有相信𠊎个樣啊，佢都還愛用這。每隻人都愛用這，用哦需要這食這著。毋使愁，毋使煩，最係啦，佢馬太福音第6 33章，33章講啊，尋下這个天國佮佢真理來。天國尋下來，愛尋佢真理，意思來講，第一愛拜上帝咯，拜佢真理咯，阿們。第一自家愛就係上帝咯，毋好自家工作第一，第一就係拜上帝，阿們。麼个愛第一都上帝，阿們。上帝最重要，生較重要kan，毋係食著重要kan，有生正需要到食著kan。你有食著，你無得到生命有用啊。阿們。哈利路亞。最重要，自家尋下這天國來。Ya, carilah dahulu kerajaan Allah，佢講ya。Semua itu akan ditambahkan kepadamu。你尋上帝个天國，尋下佢真理，攏總佢增加分你啊。阿們。Makanya自家先拜上帝第一，utamakan Tuhan，上帝增加分你，你需要用个。阿們。哈利路亞，拍手分主耶穌。這申命記也有講佢，因為上帝啊，sebab Tuhan Allahmu memberkati engkau dalam segala pekerjaan tanganmu。上帝有祝福你，你个手工作有祝福自家。攏總自家做个，上帝祝福你，最重要你黏穩上帝，照佢真理。Ya，上帝派佢榮耀上去在自家生活中，上帝攏總佢祝福你，透過你做个工作。Ya，佢就撇分自家40年，佢講啊，無少欠啊，分个以色列人啊。沙漠个跑來跑去40年啊，apalagi自家幾多年？Ya，養啊出天阿爸20歲，belum tentu自家做頭路順利kan，生啊有25歲樣順利kan。25歲自家食了幾多歲？食了60歲，還未使三四十年咯，你个跑咯，你養咯，你跑上帝祝福你，阿們。哈利路亞！上帝祝福自家最重要，愛有上帝恩賜，佮个付出照完，毋好離開个恩賜付出，包你上帝佮你同在。意思講麼个呢？毋好離開上帝，毋好撇遠上帝，都係近前上帝，上帝有照顧自家。尋上帝最第一，尋上帝第一來講，上帝增加分你。阿們。你尋个真理，尋个天國，尋个真理，尋个真理在哪尋？聖經裡有教自家。阿們。哈利路亞！黏穩上帝，自家毋會少欠。哈利路亞！第一就係講到上帝有牽帶自家，上帝有同在个自家，上帝行在自家面前。阿們。第二來講，上帝時常有幫助自家。第三來講，上帝有準備正攏總自家需要个，最重要毋好離開上帝。哈利路亞！拍手分主耶穌，𠊎請這高琴高鼓上來。哈利路亞！𠊎相信，攏總自家个聽這个道，一定你得福，asal你照佢个道理來行。你utamakan Tuhan，上帝排第一，讚美主，上帝增加分自家需要用个時間裡底，𠊎相信。哈利路亞，哈利路亞！自家唱條歌來。耶穌啊，𠊎主，𠊎相信你。耶穌啊，𠊎主，𠊎敬拜你。耶穌啊，𠊎主，𠊎真愛你。耶穌啊，𠊎主，𠊎讚美你。耶穌，耶穌啊，𠊎主，𠊎相信你。耶穌啊，𠊎主，𠊎敬拜你。穌，𠊎个主，𠊎讚美你。在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。 在𠊎个心中裡， 在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。 你用若个生命， 你用若个生命祝福𠊎。 你用若个生命， 你用若个生命祝福𠊎。 哈利路亞！感謝若个生命，感謝若个福氣。哈利路亞！哈利路亞！Hinamaraya namasanaya labu。哈利路亞！𠊎兜儕相信上帝，今當晝𠊎兜聽了話語，𠊎兜有問題，有麼个各樣各樣个問題，𠊎兜有苦衷。𠊎相信，一時𠊎兜榮耀上帝排第一，一時𠊎兜欣賞上帝个名排第一。𠊎相信上帝有牽帶𠊎兜儕，𠊎毋會離開上帝來講。上帝有祝福𠊎兜儕，上帝有開路分𠊎兜儕。𠊎一下有苦難，上帝有同𠊎兜儕同在，因為上帝行在𠊎兜个面前，有同𠊎兜儕同在，有幫助𠊎兜儕。𠊎相信上帝有準備正分𠊎兜一切，𠊎兜需要个。在耶穌基督个名，𠊎禱告，你有少欠儕，你得上帝个福，你工作有少欠有缺點，上帝祝福你个工作，上帝祝福你个頭路，上帝祝福你个身體健康。在耶穌基督个名，你兜身體得福，你兜身體得強壯。感謝你个恩典，感謝你个福氣。哈利路亞，哈利路亞。自家个這个客家聚會都係到這為止。𠊎相信上帝个話語永久在自家个心中裡底。自家一下分聖靈提醒𠊎講，自家愛記得愛照佢个話語行，自家一定得佢个福氣。感謝你，主耶穌，兄弟姊妹們，在屋下个自家雙手擎䟘來，自家來得上帝个福，上帝个平安、快樂，充滿了自家个心中。上帝个愛恁大，佢惜自家，佢做出分自家看，佢死佢復活，直到每隻自家相信佢得到永久个生命。聖靈有同自家同在，從這下到永久永久，有牽帶自家，有行在自家面前，有同自家同在，到日時自家有苦難，自家需个，自家求个，佢有同自家開路分自家，自家得勝。在耶穌基督个名，自家得佢个福，自家享受佢个福，自家來做出這个福分人人好得。在耶穌基督个名，𠊎兜禱告，𠊎兜感恩。 阿們。 感謝主耶穌，自家齊齊來講，阿們。哈利路亞。呀，兄弟姊妹愛放奉獻可以放呀，在屋下个愛分奉獻，也可以記錄這个rekening 8170116853，BCA Natalia个呀。記得个6點半有後生人个聚會。佢有這過了韶早記得本本兩輪聚會，9點佮6點。Untuk老人佮細伙本本屋下聽這个online聚會啊。OK，記得兄弟姊妹來聚會啥，毋好記得戴masker來啊，愛洗手，戴masker，jaga jarak呀。在耶穌基督个名祝福自家哈。哈利路亞，阿們。到這為止。著你，渴望見到你的面。在我人生的每一個台階，在我人生的每一個小站，你的手總是在牽拉著